بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. وبعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިސްލާމް ދީނުގަ ލައްވާފައިވާ އެއް ރުކުން ކަމުގައިވާ ޒަކާތް، ޒަކާތް ދެއްކުން އެއީ ޒަކާތް ނެގުމާ ބެހުމާ މިކަންތައްތައް މި އިސްލާމީ ދައުލަތުގެ މައްޗަށް ވާޖިބު ކުރައްވާފައިވާ ކަމެއް. އެހެންކަމުން އެކަންތައްތައް އަޅުގަނޑުމެން ކުރަންޖެހޭނީ، ދައުލަތުން ވަކި ފަރާތެއް އެކަމަށް ކަނޑައަޅާފަ އޮވެއްޖިއްޔާ، އެ ފަރާތަކަށް ޒަކާތް ދެއްކުން. ކީއްވެގެންތޯ އަޅުގަނޑުމެން އެގޮތަށް ކަންތައް ކުރަންޖެހެނީ ބަލާއިރު، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުއްސުރެ ފެށިގެން އެކަން ކުރަމުން އައިސްފަ ވަނީ އެގޮތަށް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަވެސް ޒަކާތް ނަގާ، ޒަކާތް ބެހުމަށްޓަކާ ކޮމިޓީއެއް އައްޔަން ކުރައްވާފަވޭ. އެ ކޮމިޓީން އެކަންތައްތައް ކުރައްވަމުން ގެންދަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންވެސް މުދަލު ޒަކާތް ދައްކާއިރުގަ އެގޮތަށް ޢަމަލު ކުރަންވާނީ. އެއާ ޚިލާފަށް، ޒަކާތުލް ފިޠްރު ނުވަތަ ފިޠްރު ޒަކާތް އަޅުގަނޑުމެން ދައްކާއިރުގަ ފަޤީރަކަށް އަޅުގަނޑުމެންނަށް ދެވިދާނެ. އެހެންނަމަވެސް މުދަލު ޒަކާތް ބެހިގެން ދާން ޖެހޭ ބައިތައް ކީރިތި ޤުރުއާނުގަ ވަނީ ކަނޑައަޅުއްވާ ދެއްވާފަ. އެހެންވީމަ އެ ބައިތަކަށް ޒަކާތުގެ މުދާ ބެހޭނީ ބަހަން ފަސޭހަވާނީވެސް ދައުލަތުން ކަނޑައަޅުއްވާފަ އެވާ ބަޔަކަށް. އެހެންވީމަ މިކަން ސާފުކޮށްދިނުމުގެ ގޮތުން މިއަދުގެ ސުވާލަށް ޖަވާބު ދެވުނު ކަމަށް ހީކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.